สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ พาพี่พาน้องมากินตำบักหุ่งแม่พี่น้อง ตำบักหุ่งบ้านๆ เฮาครับ ใส่ทั้งแคบหมูนะครับ ไข่ลูกเป็ด ที่บ่าวดำขายนะเบิ่ง โอ้ย ยกให้พี่น้องเฮาเบิ่งใกล้ๆ ครับ ตำบักหุ่งเผ็ดๆ จวดยามมื้อแลงครับ มื้อนี้ แกมสลัดกรอบแหน่ แกมผักบงนำครับ มาแซ่บๆ นำกันครับ ข้าวฮ้อนๆ ยามมื้อแลง ข้าว ไป ฮ้อน ลงมือเลยครับ โอ้ย ข้าวก็ฮ้อน เบิ่ง แคบหมูงามครับ ข้าว พี่น้องสนใจสั่ง ข้าวเหนียว สั่งได้แม่นบ่น้องกัน ไข่ก็มีเด้อจ้า แคบหมูก็มีเด้อจ้า เอาเลย ขยับเข้านะ ข้าวฮ้อน เอาวะ ข้าว ตำบักหุ่งข้าวฮ้อนยามมื้อแลงครับ แซ่บๆ นำกันครับมื้อนี้ ไข่แดง มื้อวานนี่ ไข่มันก่อน งาม มัน พี่น้อง มันแห้งอะไร ระยะไข่นอนครับ ไก่นอน นี่เด้ ไก่ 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 น้องไก่ ตำบักหุ่งแซ่บๆ แกมผักบงครับ เอาได้ แกมผักสลัดนำ แม่น มันคล้ายจะกินบักหุ่ง แม่น จักหน่อยวันกินเบิดปลา ค่ำเนี่ยยังมีอยู่ครับ นะ ผักบงยุบตำบักหุ่ง ซุปตำบักหุ่งมา ใหม่ๆ กรอบๆ ครับ เผ็ดจวดจัด ไข่แดงกะมันๆ เนาะพ่อดำเนาะ งาม เข้ามาแล้วจ้ะ เอาเลย ข้าวก็ฮ้อน ข้าวเหนียวน ำ ของกันได้แล้วบ่ ไข่นะ เอาบ่ เอาแล้ว เอา เขาก็ดูด เขาดูด เอาดูดไปใช้นะครับ พี่น้องบางคนก็ถาม ไข่เป็ดนะครับ ลูกนอนครับ ลูกบ่ทันใหญ่ ลูกยังบ่ตื่น ลูกนอน แซ่บ ให้จักโลมื้อนี้ ต้องการให้จักโลครับ มิดแท้ มื้อนี้น้องกันมิดๆ เนาะ ลายมือแล้วครับ แล้วมิด แล้วเป็นหยัง แล้วคือมิด เพราะว่าเล่นน้ำไง เล่นน้ำแล้วมิด ไปหาปลาดาว บ่ ม่วนอยู่ กันว่ายที่หนึ่ง โดด เอว่าเห็นกันบ่ บ่เห็นครับ เห็นกันโดด เพราะว่าเพื่อนอยากทำแย่ ของกันอยากกินแซ่บก็เฮ็ดคำนี้แหละ สนใจสั่งได้พี่น้อง ติดเนื้อครับ ติดเนื้อติดมัน ไม่ติดแต่เนื้อ น้องกันว่าติดแข้วนำ ตำบักหุ่งเผ็ดๆ ยามมื้อแลง โอ้ ได้การมื้อนี้ เผ็ดนะ บ่ได้ถือน้ำมานำซ้ำ เฮ็ดจั่งใดบัดนี้ เดี๋ยวไว้ เดี๋ยวไว้บ่ถือน้ำมา เอาอีกบ่ไข่นี่ เอา เอาบ่ เอาบ่ เอาแล้ว บ่อีกบ่ ไปเมือนอนแมงวัน ค่ำแล้ว บอกแมงวันเมือนอนก็ได้ บ้านแมงวันมันไกล บ่มีดอกเนาะ มีแต่เสียงเพิ่นเหรอครับ สงสัยมานำไข่ ไข่หอม ใส่เขาแคบหมูก็คัก อย่าไห้เด้อ เผ็ดบ่ครับ ข้าวฮ้อนลงไป เอ้า ไห้เสียบัดนี้ เผ็ดๆ ใส่กับข้าวฮ้อนครับ เหงื่อแตกเหงื่อแตนไปกัน เอ้า บรรยากาศยามมื้อแลงครับมื้อนี้ เลขากัน เป็นอะไรบาด เป็นไร เอาวะ คำใหญ่ๆ ทอดไข่เนาะ กินกับอันทอดไข่ตำบักหุ่ง ปิ้งปลาตำบักหุ่ง มึง เอาบ่ เอา แก้เผ็ด แก้เผ็ดกับบ่แก้นะหมู คนใจยากมากครับ ไม่ได้ออกเฟรมแม่งเลย แซ่บยามมื้อแลงครับ น้องวุ่นบ่ได้มานำหมู่มื้อนี้ แต่สามคนก็เต็มจอแล้วครับ ฮ้อนเอายามมื้อแลง เอายุบนำกันยุบ ฮ้อนๆ แบบนี้ ต้องดูดละ เบิ่งพุ้นนะ ตำบักหุ่งครับ ทั้งเผ็ดนี่ โอ้ คูณเลยครับ เผ็ดคูณ 100 เพิ่นว่า คันบ่เผ็ดมันก็บ่แซ่บเด้ แซ่บๆ แล้วแลงเลยนะครับมื้อนี้ กินข้าวแลงนำกันครับ อิ่มดีบ่ กรอบใหม่สดครับ สู้ตายครับ บ่าวระเบ้อก็ได้ เผ็ดก็บ่ยอม เอา แซ่บๆ ครับมื้อนี้ ฝากพี่ตอนน้องเฮา ฝากพี่น้องเฮาครับ กดไลค์กดแชร์ เป็นกำลังอกแรงใจครับ บ่ว่าสิเป็นทางเพจก็ดี ทางยูทูบก็ดีครับ ชื่อว่าฮักนกแชนแนลเด้อพี่น้องเด้อ เป็นกำลังอกแรงใจให้นะครับ สำหรับมื้อนี้ครับ บ่มีหยังมาฝากพี่ตอนน้องเฮาครับ คันพี่น้องท่านใดสนใจครับ บ่ว่าสิเป็นไข่ลูกเป็ด บ่ว่าสิเป็น แคบหมู ทางแคบหมูครับ แซ่บๆ มื้อนี้ ทักเข้ามาได้ครับ ใต้คอมเมนต์ไว้เด้อพี่น้องเด้อ เอ้า สำหรับมื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใด หวังสิ่งใด สมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ ขอบคุณทุกๆ คอมเมนต์นำครับ สำหรับคลิปนี้ขอขอบคุณครับ